다신 내 앞에 나타나지마. 나도 내가 무슨 짓을 했지 모르겠으니까. 여기서 다시 오지마. 당신은 그럴 자격 없어. 준영이 아빠도 아니니까. 그 뻔뻔한 얼굴 들이밀지 말라고. 말 함부로 하지마. 나도 참는데 한계가 있어. 뭐? 준영이는 내 딸이기도 해. 너만 아픈 줄 알아? 나도 아파. 나도 죽을 것 같다고 알아. 너는. 너는 어떻게 나도 없는데. 우리 준영이 이렇게 마음대로. 어떻게 이럴 수가 있냐고. 당신. 제정신이야? 언제 올지도 모를 사람을. 마냥 기다려야 했어? 그것도. 황세희랑 여행이나 간 사람을. 우리 준영이가. 우리 준영이가. 그렇게 떠났는데. 니들은. 니들은. 그래놓고 이제 나타났어 뭐. 어떻게 그럴 수가 있어. 몰랐어. 정말 꿈에도 몰랐다고. 저희들. 하악. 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 자유민. 당신 때문이야. 당신이랑 황세희 때문에. 준영이가 죽었어. 하악. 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 니들만이 없으면. 내가 진작 일어나주는 님도 없었고 우리 최종이 이렇게 외롭게 혼자 떠나게 만들지 않았을 거나 앞으로 준영이 핑계로 울지마 당신은 준영이한테 미안해할 자격도 없어 한 번 더 말하지만 이제 다신 여기에 오지마 한 번만 더 준영이 괴롭히면 당신 내가 가만 안 둬